แต่ละมื้อแต่ละเว็นก็พยายามนึกถึงความตายไปแหน่เด้อ ไผก็ดี เป็นหยังคือให้นึกถึงความตาย มันสิข่มอารมณ์โกรธ ข่มอารมณ์โลภ ข่มอารมณ์หลง มันสิข่มไว้อยู่ดอก เวลาบ่ได้ดังใจมา มันสิสูน มันสิฆ่าคน มันสิเฮ็ดอิหยังที่ฉิบหายใส่ตัวเองนั่นแหละ ถ้าเฮานึกถึงความตาย เกิดมาก็พอส่ำนี้ แล้วก็แค่หากินซ่ำตายเนาะ ไผก็ดี มันสิอิหยังกะด้อกะเดี้ยแท้ มันก็เซาลงดอก จั่งว่านึกถึงความตายไว้แหน่ หากินไปซ่ำตายหนึ่งเด้นี่ ไผก็ดี คนรวยก็ตายเท่ากันเด้ คนจนก็ตายเท่ากัน หากินก็กินแค่อิ่มเท่ากันนั่นแหละ รวยก็กินแค่อิ่ม จนก็กินแค่อิ่ม บ่ต้องไปคิดว่าเจ้าของบ่มีนั่นบ่มีนี่ดอกนา ตราบใดที่เฮายังมีที่ทำหากินอยู่นั่นน่ะ ทุกคนมันบ่ได้จนขนาดนั้นดอก บ่ได้จนทรัพย์สินเงินทองดอก เพียงแต่ว่าเฮาไปมองทะเยอทะยานเกินไกล เกินไกล เกินฐานะ หรือเกินอิหยังของเจ้าของเอง คือมันบ่พอใจในสิ่งที่มีอยู่ดอก ไฮ่นาเฮา เรือกสวนไร่นาเฮามีพอได้เฮ็ดอยู่เฮ็ดกินอยู่ ก็เฮ็ดกินไปตายนั่นแหละ เฮ็ดกินไปซ่ำตาย พวกเขารวย มีกิจการขายรถ เป็นเจ้าของห้างอิหยังก็ซ่างเถอะ มันก็เฮ็ดไปตายนั่นแหละ บ่เฮ็ดไปไสดอก นั่นแหละ เอาความตายมาเตือนสติตัวเอง ให้ระลึกถึง เพื่อบ่ได้ให้เฮ็ดให้ตัวเองฉิบหายเด้ เป็นผู้แรก ตัวเองนั่นแหละ เพราะว่าทุกอย่างในการกระทำมันย้อนหาตนเองเบิด คือจั่งเฮาเห็นพวกต่างประเทศเขาสงครามกัน ล้วนแล้วแต่มีเหตุทั้งเบิดเด้นะ มันบ่แม่นว่าอยู่ซื่อๆ มันสิไปเป็นเด้ เหตุจากการเบียดเบียนทำลาย เหตุจากการไล่ผู้ทรงศีลทรงธรรม เหตุจากการไล่คนบริสุทธิ์ เหตุจากการฆ่าล้างทำลายจากผู้บริสุทธิ์ จั่งซั้นล่ะ คือเฮาเห็นนั่นแหละ อดอยากแห้งแล้ง อยู่หม่องหนาวก็หนาวคัก หม่องฮ้อนก็ฮ้อนคัก แผ่นดินไหว แผ่นดินถล่มต่างๆ แต่ว่าลมก็ลมสลาตัน หมุนเฮ็ดให้คนฉิบหาย แต่ว่าลมก็เลย ลมหัวกุดใหญ่ ซั่นแล้ว ล้วนแล้วแต่มีเหตุแห่งกรรมเบิดเด้ ทุกคนเคยเกิดผ่านพุทธศาสนา อันเป็นหนทางเดินของผู้รู้อยู่แล้ว แต่เวลาผู้รู้แนะนำให้เดินตามทางนี้เด้อ กระทำตามทางนี้เด้อ บ่พอใจ นั่นแหล้ว บัดนี้บ่ฮู้เหตุแห่งตนเด้นั่นน่ะ ว่ามาจากใดจากใดนั่นน่ะ แต่ว่าเป็นเรื่องที่กว้าง ลึก ละเอียดดี พวกเฮาอาจสิคิดบ่เห็นต้นเหตุผลกรรม แต่เฮาก็เอาแต่เฮาซะ เฮาไปแก้ทั้งโลกบ่ได้ดอก เขาต้องแก้เขาเอง คือเฮาแก้เฮาเองนั่นแหละ บ่มีผู้ใดไปแก้ความโมโหให้เฮาได้เด้ เฮาต้องแก้เอาเองเด้ ตัวนี้ก็ดี หาวิธีถอดถอนแก้ตัวเอง บ่มีผู้ใดแก้ไผได้ เฮาเห็นเขาฆ่ากันอดอยาก ตายกันเป็นหมู่เป็นเบื่อนั่น ตาเฮาเห็นน่ะเกิดความสลดสังเวช เมตตาสงสารอยู่เด้ แต่ว่าถ้าระลึกเข้าไปถึงต้นเหตุของเขามาแล้ว ผลกรรมส่ำนี้มันยังน้อย พุ้นเด้ มันบ่ธรรมดาเด้ บาดมันธรรมมันแสดงขึ้นมา ผลกรรมส่ำนี้มันยังน้อย สูสิรับไปเป็นร้อยๆ อสงไขย สูยังบ่สิ้นพุ้นเด้ บาดธรรมมันเตือนเฮาขึ้นมาเองก็ดี มันให้วางจิตเป็นกลาง จักบ่ บาดมาเห็นเวลารับวิบากกรรมนี่ เป็นผลมันที่เฮาเห็นอยู่ชาตินี่ เขาไปแย่งชิงอาหารกัน แม่นบ่ พวกฮามาส นี่หยังละ กับประเทศใดละ อิสราเอลหมู่นี้ กับฮามาสหมู่นี้ เฮาระลึกลองเบิ่งไปฮอดต้นเหตุที่เขาเฮ็ดมา น้อยเกินไป ตายเร็วโพด พุ้นเด้ มันธรรมดาเด้ ธรรมมันบอก ถอยใจลงมาบัดนี้ ให้ถอยลงมาเจ้าของเอง เบิ่งเป็นกลางๆ เห็นบ่ มันขนาดนั้นเด้ นั่นแหละ เฮาจึงวางจิตไว้ตรงอุเบกขามากที่สุด เห็นเขาฆ่าตัดหัวตัดคอกันสิ เฮาเห็นในปัจจุบัน สลดใจ สลดสังเวชใจ น่าสงสาร ความธรรมมันระลึกขึ้นมา โอ้ย ยังแม่นอิหยังกะด้อแท้นะ จะว่าฆ่ากัน มันระลึกไปหาต้นเหตุ เหตุแห่งกรรมของเขาน้อยเกินไป พุ้นเด้ มันเป็นจั่งซั้นอีหลี นั่นแหละ เขาบ่รู้ดอก ถ้าบ่เดินทางสู่พุทธะ ต้องเดินทางตามพุทธะที่พระพุทธเจ้าทรงแสดงสั่งสอน ที่เพิ่นนำเอาความจริงออกมา นั่นแหละความจริง แต่เขาบ่รู้ต้นเหตุผลกรรม กรรมวัฏ กิเลสวัฏ วิบากวัฏ กรรมวัฏคือการกระทำของตนเอง เฮ็ดให้หมุนเวียนเวียนว่ายไปตลอดไป เพราะว่ากองการกิเลสในความอยากได้ อยากดี อยากมี อยากเป็น สุดท้ายก็หมุนเวียนเข้าไปสู่วิบากวัฏ เนี่ย วัฏสามนี่ เห็นบ่ วัฏสาม วัฏวนวัฏสาม การกระทำของตนอันต่อเนื่องด้วยความอยากได้ อยากดี อยากมี อยากเป็น เอิ้นว่ากิเลสวัฏ วิบากวัฏนี่เขากำลังรับอยู่นี่ นั่นแหละ อายุสั้นๆ หนึ่งเด้อ ไผก็ดีนะ พึงระลึกนึกถึงสิ่งที่มันเฮ็ดให้เบาใจ สบายใจไปมั่ง คือจั่งเขาบ่ฟังดอก เรื่องเขาฟัง เขาบ่ฟัง แต่ว่าเฮาเว้านำเรื่องจั่งซั้นมาเตือนเจ้าของเอง นำเรื่องพวกเขาฆ่ากันจรวดระเบิดนิวเคลียร์จักหน่อยก็ลงดอก นำเรื่องจั่งซั้นมา เพื่อเป็นเครื่องเตือนสติเฮาเอง อายุเฮาสั้นๆ อายุเฮาน้อยๆ แต่เฮาฮู้ต้นเหตุคือการกระทำของตนเอง เรียกว่ากรรมวัฏ การกระทำอันเกิดจากจิตเจตนาของเฮาเอง ถ้าว่ากิเลสวัฏเฮาเห็นแล้ว ถ้าเฮาหากินเลี้ยงชีวิตโดยชอบ ประกอบโดยธรรม บ่เบียดเบียนทำลายผู้ใด มันก็หยุดลง ในกองการกิเลสวัฏจึงเป็นว่าสัมมาอาชีโวธรรมดา วิบากวัฏก็กลายเป็นวิบากที่ดี คือจั่งเฮาที่เน้นย้ำเตือนอยู่แต่ละคนนั่นแหละ คนที่ทรงฌานเจริญฌานเป็นแล้วนะ แม่นเฮาสิระลึกนึกถึงความตายก่อน หรือทำวิปัสสนา หรือเข้าถึงคำว่าอนิจจังทุกขังอนัตตา โยนลงไปที่สุญญตวิโมกข์ วิโมกข์สามจั่งซี้ เข้าไปถึงความขาดสูญจากความยึดมั่นถือมั่นในอัตตาตัวตน เพราะทุกสิ่งทุกอย่างบ่มีความจีรังยั่งยืน แล้วก็เห็นอนัตตวิโมกข์ทั้งหลายทั้งปวงมีแต่ความว่างเปล่าจั่งซี้ และจั่งว่าอุปหิตตานิโมกข์ว่านี่ เห็นกองกิเลสกำลังสิไป ถอนความปรารถนาในความอยาก อปหิตตวิโมกข์นี่ เบิดความอยาก ว่างเอง นี่เป็นแค่ศัพท์มันซื่อๆ เด้ ในวิโมกข์สาม เมื่อพิจารณาเข้าไปแบบนั้นเอิ้นว่าวิปัสสนา ก่อนสิเข้าสู่เครื่องอยู่ ว่าง่ายๆ ทำความรู้แจ้งเห็นจริงตามความเป็นจริง ด้วยการพิจารณา สรุปหม่องมันลง สรุปแล้วก็วางลงตรงที่ว่างเปล่า แล้วก็กลับเข้าสู่เครื่องอยู่ของเฮาเอง เครื่องอยู่คืออานาปานสติมั่ง เครื่องอยู่การทรงฌานเจริญฌานมั่ง เนี่ย ก่อนที่สิหลับ ถ้าเฮาหลับตายไปเลยก็นิพพานเลยเด้ บ่แม่นธรรมดาเด้ อันที่บอกอยู่เดี๋ยวนี้ ตายไปเลยคือนิพพานไปเลย บ่ได้มาเกิดเลย นั่นแหละ วิปัสสนาก่อนสมถะ แต่เก่าก่อนบ่ทันได้รู้จักสมถะ มันต้องเลยอันนี้บัด นั่นแหละ พิจารณาละเอียดแยบคายวางลงตรงอนัตตาทั้งเบิด สุญญตาทั้งเบิด วางลง หมดความปรารถนา อปหัต ยังละลืมชื่อมันแล้ว นั่นแหละ เบิดความปรารถนาแล้ว ก็ขาดสูญจากความเป็นตัวตน เข้าใจบ่ล่ะ ก็เข้าสู่สุญญตวิโมกข์ จิตว่าง แต่ก็กายมันยังอยู่ ก็เลยต้องหาหม่องใดหม่องหนึ่งเป็นเครื่องพักจิต บ่ให้มันคิด บ่ให้มันนึก นั่นแหละ จั่งว่าลมมั่ง อุณาโลมมั่ง จิตสุดท้ายก่อนที่สิหลับ บ่ต่างจากก่อนที่สิตาย เข้าใจบ่ล่ะ จิตสุดท้ายก่อนหลับกับจิตสุดท้ายก่อนตายบ่ต่างกัน คนเฮานอนหลับก็บ่ต่างจากตาย มันตัดสัญญาทางกายออก เห็นบ่ล่ะ จั่งซั้นแล้ว นั่นแหละ ก่อนที่สิลุก ถ้ามันบ่ตาย กลับเข้ามาก่อน กลับมาทรงฌานไปซะก่อน กลับเข้ามา แต่คนเฮ็ดไปแล้วมันบ่ได้ยากดอก มันเป็นเอาเองของมัน เป็นอยู่จั่งซั้นตลอด 24 ชั่วโมงเลย จนว่าบ่เฮ็ดหยัง เฮ็ดไปเถอะ ถึงว่าเพิ่นบ่เฮ็ดหยังอีกแล้ว แต่ผู้จั่งซั้นนะ แต่พวกเฮาก็ต้องเฮ็ดซะก่อน ถ้ามันถึงอนาคามีมันอยู่บ่ได้เด้ เว้นไว้แต่ว่าเลี้ยงพ่อเลี้ยงแม่ แต่ภาระลูกเมียสิบ่มี เข้าใจบ่ มันบ่อยากได้ เว้นไว้แต่อันหนึ่งเท่านั้น ได้เลี้ยงพ่อเลี้ยงแม่ ปู่ย่าตายาย หรือผู้มีปราคุณ เลยได้อยู่เลี้ยงพ่อเลี้ยงแม่ซะก่อนก็มี อันนี้เป็นโดยธรรม โดยธรรม อันนี้ ถ้ามีลูกมีเมียอยู่ก็ซ่าง แต่ถึงหม่องหั้น ตัดเลย มันเป็นอรหันตมรรค แล้วก็เดินเข้าสู่ตรงนั้นพอแฮงแล้ว นั่นแหละ พวกเฮาเฮ็ดไปเถอะ เฮ็ดไปเรื่อยๆ อาศัย เรียกว่า หลวงปู่ดูลว่าพวกตกกระไดพลอยโจนเอา เนาะ ตกกระไดพลอยโจน ตอนเช้า เข้าสู่ลมหายใจ จับจุดอารมณ์ให้ได้ พวกเฮ็ดไปแล้ว พวกบ่ทันได้เป็นก็พยายามใส่จิตเจตนานึกถึง คนที่บ่ทันได้เป็น สวดมนต์ไหว้พระ หรือท่องภาวนาพุทโธอยู่ในใจไปจนหลับ หรือนะมัตถุพุทธานังไปจนหลับ ตื่นขึ้นมาก็รีบดึงทำความเคารพนอบน้อมพุทธเจ้าไปนั่นซะก่อน ก็ตายแล้วมันก็ไปสวรรค์อยู่ดอก ตายแล้วก็ไปสวรรค์อยู่พวกนี้ นั่นแหละ นี่คือบอกลัดเอาสั้นๆ ว่าสิมาให้เฮ็ดเบิดมื้อเบิดเว็น คือหมู่ภิกษุสงฆ์ผู้เพิ่นมีความเพียรน่ะ มันก็ยากอยู่ นึกได้เมื่อไหร่ก็นึกเอาเมื่อนั้นก็ได้นะ คิดขึ้นได้แต่ละว่าว่างกลางวันมื้อนั้นก็เฮ็ดไปนั่นแหละ นั่นแหละ จิตสุดท้ายก่อนที่สิหลับ บ่ได้ต่างกันกับจิตสุดท้ายก่อนที่ตายเด้ มันตายเสมอกันแล้วเด้นั่น แม่นบ่ล่ะ เอ้า จึงแต่ว่านั่นแหละ ก็เป็นไปตามกรรม เป็นไปตามที่ว่า ถ้าตายไปเลย อย่าลืมว่าความคิดตอนนอนหลับมันอยู่ไส นี่จั่งว่าข้อสำคัญอันหนึ่ง ความคิดตอนนอนหลับอยู่ไส ตามธรรมดาคนมันบ่หยุดคิดเป็นเด้ บ่หยุด หลับไปแล้วก็ยังฝัน เว้นไว้แต่ผู้เพิ่นมีความเพียร มีเครื่องอยู่ บ่ให้คิด หาเครื่องระงับความคิด นั่นแหละคือการทรงฌาน เจริญฌานนี่เอง จั่งว่าเฮ็ดไปเถอะ ไผก็ดี จั่งใดก็ตายเสมอกันเบิดที่นี่ บ่มีผู้ใดเหลื่อมล้ำกว่ากัน ตายเสมอกันเบิด แม่นผู้สิเชื่อธรรมบ่เชื่อธรรม แม่นผู้สิบ่เชื่อก็ซ่าง ตายคือเก่า กินข้าวคือกัน เบิดลมหายใจก็ตายเสมอกัน บ่มีหยังวิเศษวิโสดอก เห็นบ่ล่ะ ผู้ใดตาย คนที่เฮาฮัก ไห้นำ เป็นบ้าเป็นบออยู่บักหลายเดือนหลายปี ไห้นำ เพราะว่าบ่เข้าใจธรรมะ บ่เข้าใจธรรมชาติ บ่เข้าใจความเป็นจริง ว่าสิ่งทั้งหลายเกิดขึ้น สิ่งทั้งหลายเหล่านั้นก็ดับ คนก็ตาย สัตว์ก็ตาย ต้นไม้ก็ตาย ทุกอย่างทั้งเหตุรวมแล้วแต่เดินทางเข้าสู่ความเสื่อมสลายทั้งเบิด นั่นแหละ มันบ่มีเครื่องอยู่ มันก็เลยเป็นทุกข์ ทุกข์เพราะความรัก ความอาลัย ความคิดฮอด ความคิดถึง ความเข้าใจว่าของกู นั่นแหละ ความเข้าใจว่าของกู เมียกู ผัวกู ลูกกู นั่นกู ถ้ามันมีตัวนี้อยู่นั่นน่ะ ร้องไห้กระวนกระวาย ฟูมฟาย เป็นเดือดเป็นร้อนตลอดกาล นั่นแหละ เอาธรรมะมาฟังดูๆ ค่อยๆ เฮ็ดไป มันจั่งสิมีทางออกได้ การฟังธรรม การปฏิบัติธรรม ย่นภพย่นชาติเด้ จนถึงขั้นว่าได้ชาตินี้เลยพุ้นล่ะ นั่นแหละ พอ ยะถาวาริวะหาปูราปะริปูเรนติสาคะรัง เอวะเมวะอิโตทินนังเปตานังอุปะกัปปะติ อิจฉิตังปัตถิตังตุมหัง ขิปปะเมวะสะมิชฌะตุ สัพเพปูเรนตุสังกัปปา จันโทปัณณะระโสยะถา มะณิโชติระโสยะถา สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภะวัตวันตะราโย สุขีทีฆายุโกภะวะ อะภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง ภะวะตุสัพพะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทาโสตถีภะวันตุเต ภะวะตุสัพพะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทาโสตถีภะวันตุเต ภะวะตุสัพพะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทาโสตถี ภะวันตุ เต